สิพาเบิ่งบั้งร้านจิโป่มแบบ DIY แบบท่อ PVC แล้วก็ฝาเอ็มร้อยนะจ๊ะ อันนี้อิหยังเกาะ บั้งร้านน้อย เห็นบ่ ได้แล้วเด้อจิโป่ม นี่เด้อ สิเปิดให้เบิ่ง ก็สิจับมันอยู่บ่ล่ะนี่ อุปกรณ์มีแค่นี้ล่ะ เห็นบ่ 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 เห็นจิโป่มบ่ กล้องก็บ่โฟกัสให้กันเด้ เห็นบ่ เห็นบ่ นั่น นั่น เห็นบ่ ตัวอ้วนอยู่เด้ ข้อยบ่กล้าเทออกมา ข้อยย้านจับมันบ่อยู่แหม นี่ ว่ามันบ่ยอมออก นี่ เห็นบ่ ว่ามันดูดเข้าไปแล้วอีกแล้ว เออ นี่ ตัวใหญ่อยู่เดี๋ยว นี่ เออ ถีบ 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 มันถีบข้อย เออ กัด กัดพร้อม นี่ ตัวผู้ ตัวผู้ เห็นบ่ เออ บูมันกัดอ้าย นี่ ปิดฝาไว้ก่อน มันกัดข้อย ปิดฝาไว้ ตัวผู้ เห็นบ่ นี่แหละ ก็สิประมาณนี้แหละ นี่ บั้งร้านน้อย ใส่จิโป่ม